And under that, we are hosting this event. For last year, we hosted the government of Andhra Pradesh under the leadership of our Chief Minister. We have taken initiatives to establish an iHub at Vizag, which our Honorable Chief Minister was kind enough to tell us that the land will also be given to the iHub. Under the iHub, there are very different nodes. There is a School of Excellence for Dyslexic Children. There is a Design University. There is a Certification Hub. And other gaming giants will also come to Vizag. So, in nutshell, this is the conference. This conference is basically about the guidelines to be framed for the digital pedagogy, and a Vizag declaration, which will be international declaration, and that declaration will be the basis for formulation of the guidelines for the digital pedagogy all over the world. So, this conference in the course of next 2 to 3 days will deliberate upon it. The Vizag declaration, I'll request the director to say a few words about that. And this conference means a lot to state government of Andhra Pradesh, and we are very happy and grateful to UNESCO MGIP for consenting and partnering with us. Thank you. Manal, two big transitions are happening. One is education itself is now being questioned with the SDGs, Sustainable Development Goals, which has been endorsed by all 193 countries, the members of the UN. Inclusive education, quality education. These are critical words. So what do we mean by quality? This is where, together with the support from Andhra Pradesh and the Chief Minister, because the Chief Minister has very clearly alluded or sort of mentioned that it's a happiness society which is critical. And to have that, you need to have an education system which is able to what we call train the brain to be emotionally resilient. Many of us are intellectually, most of the education system is now towards intellectual knowledge, whereas we sort of say that it has to be balanced with emotional training as well to address the increasing trends in depression among young children throughout the world. The second thing is technology is the one. It provides the opportunity to scale. One of the problems is how do we scale? And technology provides the scaling factor, and it's also a leveler. It will reduce the inequality gap among children. It will be able to provide this equal approach. So those are the main things that we have for. The ecosystem, the iHub that the Secretary had alluded, is a first in the world. Because there hasn't been such a concerted, organized in bringing research, the students, the design university. So it's a whole value chain that we have added. And when we presented it to the Honorable Chief Minister, he was able to provide some additional inputs to improve it through the skilling options. But he also saw the value of this value chain and being in one particular ecosystem. So we were very happy that we had the support of the Chief Minister and the State of Andhra Pradesh. Thank you. You want to ask any questions, or Telugu or English? Yeah. Sir, Shandadrepa is saying that train the brain. But unfortunately, what is happening, the teachers are not being trained to train the students. Still, we are lag behind that Bachelor of Education or Master of Education like that. Still, old syllabus, not upgraded syllabus, still we are following that A plus B whole square, A minus B whole square principles. How the teachers will train the students unless the teachers trained in digital literacy? It's okay, but I will talk in Telugu better for you. Meeru gurtu pettukovali. Common sense is abundant in Indians. Ippatiki chuste meeru all elementary school lo chudinaru nenu kuda village school lo chudukovacha. Oka mile nadichanu maa ooru nunchi elementary school ki. High school ki 6 mile nadichanu. Even meeru kuda you also studied in rural area. Where? biggest city. That is the problem for you. And also if you see,
we are able to give better guidance compared to others. Indians ippudu Microsoft CEO Indian undam, Google CEO undam, what it indicates? It is very clear, education, application is important, common sense is important, continuously manishi cheyali ani tapponunte edaina sadhinche avakasam untundi. You see now, Reliance. Dhirubhai Ambani qualification enti? Only intermediate. Now Dhirubhai Ambani visualize cheyagaligadu oka empire. That is the beauty of Indians. Education oka level ku vastundi tappa even Bill Gates Stanford madhu nilipesadu. నిలిపేశాడు కాదు బిల్ గేట్స్ అయ్యాడు. లేకపోతే ఆయన కూడా మామూలు ఒక అకాడమిషన్ అయిపోయాడు. కాబట్టి నేనేమంటున్నానంటే ఈరోజు స్ట్రెస్ఫుల్ ఎడ్యుకేషన్, ప్రతి ఒక్కరి ఇక్కడ క్లాస్ బుక్స్ అన్నీ విపరీతంగా మోసుకొని వెళ్ళడం, అక్కడ నుంచి క్లాస్ రూమ్ టీచింగ్కి ఎక్కువ ఇంపార్టెన్స్ ఇచ్చాం. ఇఫ్ యూ గో టు స్టాన్ఫోర్డ్ దే ఆర్ ప్రొడ్యూసింగ్ లీడర్స్, ఇఫ్ యూ కమ్ టు ఇండియా we are producing clerks or theoreticians. Theory ki classroom ki industry ki there is a missing link. Dani valla chaala problems vastunna. Malli evarana kavalante vellu appoint cheskunna tarvata training istunnaru. Rendodi all classrooms lo overload ayipoyindi. Classroom lo chadukune danikante నువ్వు దైనందిక కార్యక్రమాల్లో నువ్వు పార్టిసిపేట్ చేస్తూ ఆడుకుంటూ ఇంటి దగ్గర కానీ బయట కానీ నేర్చుకోవడం చాలా ఉంటాయి. నేర్చుకోవడం అనునిత్యం ఆల్ ప్లేసెస్ నేర్చుకుంటాం. ది బ్యూటీ ఆఫ్ ఇప్పుడు మనం వర్కౌట్ చేసేది గేమింగ్ ద్వారా కూడా. ఇప్పుడు ఫిన్లాండ్ ఉంది, వాళ్ళు కొంత టైమే దినానికి 3 గంటలు క్లాస్ రూమ్లో కూర్చుంటున్నారు, ఇంకొక 3 గంటలు ఆడుకుంటున్నారు. ఆడుకునేటప్పుడు దే ఆర్ లెర్నింగ్. ఇప్పుడు మన దగ్గర ఏంటంటే చదువుకునేటప్పుడు చూస్తే ఇండియన్స్ ఆర్ వెరీ స్ట్రాంగ్ ఇన్ సబ్జెక్ట్ బట్ నాట్ ఇన్ టీమ్ బిల్డింగ్. లైఫ్ అనేది టీమ్ బిల్డింగ్ ఉండాలి, లీడర్షిప్ ఉండాలి, కోఆర్డినేషన్ ఉండాలి, కమ్యూనికేషన్ ఉండాలి. ప్రాపర్ లీడర్గా మనం ప్రొడ్యూస్ చేయగలిగితే వండర్స్ చేయగలుగుతాం. ఈరోజు ఎడ్యుకేషన్ని ఒక న్యూ డెఫినేషన్లో ఇన్ఫర్మేషన్ టెక్నాలజీ వచ్చిన తర్వాత మీరు చూస్తున్నారు, మీ అందరికంటే మీ పిల్లలు బెటర్. నువ్వు అంటున్నావు టీచర్ తెలియదని, నీకంటే నీ కొడుకు బెటర్, నీ కొడుకంటే నీ మనవడు బెటర్. వాడు పుడతానే సెల్ ఫోన్ ఎత్తుకుంటున్నాడు, ఎత్తుకొని ఆపరేట్ చేస్తున్నాడు, వాడు వెళ్ళిపోతున్నాడు, ఎక్కడికి వెళ్ళిపోతున్నాడు. దట్ ఈస్ ది బ్యూటీ. టెక్నాలజీ కానీ భవిష్యత్తులో వచ్చే మార్పులు నొబ్బడి కెన్ ఇమాజిన్. దాన్ని అందుకే నేను అన్నాను, లెర్నింగ్ అండ్ డీ లెర్నింగ్ ఈజ్ ఎ కంటిన్యూస్ ప్రాసెస్ ఇన్ లైఫ్. కొత్తవి నేర్చుకోవాలి, పాతవి కొన్ని మర్చిపోవాలి, లేకపోయినా సైడ్లో పెట్టుకోవాలి. ఇంకొక పక్కన ఆర్ట్ ఆఫ్ లెర్నింగ్ కూడా స్ట్రెస్ఫుల్ లైఫ్ కాదు. నేను ఐఎమ్ వెరీ క్లియర్. నేను అందుకే ఐఎమ్ టాకింగ్ రిపీటెడ్లీ హ్యాపీనెస్ ఇస్ ఇన్ ఇండెక్స్. క్వాలిటీ ఆఫ్ లైఫ్ మోస్ట్ లివబుల్ స్టాండర్డ్స్. ఇప్పుడు మీ విశాఖపట్నం వచ్చినప్పుడంతా నాకు ఎంజాయ్మెంట్ ఏంటంటే రోడ్డు చూస్తే పక్కన క్లీన్గా ఉంటుంది, ఆ పక్క ఈ పక్క చెట్లు ఉంటాయి, వచ్చినప్పుడంతా హ్యాపీగా మళ్ళీ తిరుగుతాం. హ్యాపీనెస్ విల్ గివ్ మోర్ ఎనర్జీ, న్యూ ఐడియాస్. ఎప్పుడు కూడా కన్ఫ్యూజన్ అట్మాస్ఫియర్ ఉంటే మోర్ సింకింగ్ ఐడియాస్ వస్తాయి, ఇంకా చాలా ప్రాబ్లమ్స్ వస్తాయి. వై ఐఎమ్ సేయింగ్ హియర్ ఆల్ దీస్ థింగ్స్, ఎడ్యుకేషన్లో వీఆర్ వెరీ హ్యాపీ. యూనిసెఫ్ ఏతి మహాత్మా గాంధీ ఇన్స్టిట్యూట్ కలిపి ఇక్కడ ఐహబ్ క్రియేట్ చేస్తున్నాం. ఈ ఐహబ్లో గేమింగ్ అండ్ సో మెనీ ఇన్స్టిట్యూషన్స్ ఆఫ్ ఎక్సలెన్స్ ఆల్ ఓవర్ ది వరల్డ్ ఎవరున్నా వాళ్ళందరినీ ఇక్కడ తీసుకొచ్చి న్యూ వే ఆఫ్ టీచింగ్, న్యూ వే ఆఫ్ లెర్నింగ్, ఐఎమ్ యూజింగ్ దిస్ వర్డ్, అది నేర్పించాల్సిన అవసరం ఉంది. అవి కానీ పికప్ అయితే పిల్లలు వండర్స్ చేయగలుగుతారు. స్కూల్ పిల్లలు అందరికీ మీరు కూడా నేర్చుకోవాలి, నేను కూడా నేర్చుకోవాలి. ఇటు ఇప్పుడు నేను యాప్ తీసుకొస్తాను, నువ్వు ఎక్కడికి పోవాల్సిన పని లేదు, నువ్వు ఇంట్లో కూర్చొని పని చేసుకోవచ్చు, కానీ నీకు ఎట్లా అప్లై చేయాలని తెలియదు. దట్ ఈస్ ది బిగ్గెస్ట్ ఛాలెంజ్. వెరీ సింపుల్.
కొంతమందికి మైండ్ సెట్ రెసిస్టెన్స్ ఇన్ మైండ్, ఏ కంప్యూటర్ తీసుకోండి నాకు ప్రాబ్లం వస్తుంది. ఒకప్పుడు హైదరాబాద్లో నేను ఫస్ట్ టైం కంప్యూటర్ ఇంట్రడ్యూస్ చేసి ఒక అతను హార్ట్ అటాక్ చనిపోయాడు. అతను ఎందుకు చనిపోయాడు తెలియదు, నీ వల్లనే టెన్షన్ చనిపోయాడు హార్ట్ అటాక్ అన్న. అంటే కాదయ్య నువ్వు బాగానే ఉంది, ఫ్యూచర్ ఈజ్ టెక్నాలజీ, యూ హ్యావ్ టు యూజ్ ఇట్, యూ కెనాట్ లివ్ వితౌట్ టెలిఫోన్. ఓకే, ఆ టెలిఫోన్లో మీరు కూడా ఇంతమంది ఉన్నారు, హౌ మెనీ ప్రాపర్టీస్ ఇన్ యువర్ ఫోన్ యూనో, వాట్ ఈస్ ది యూసేజ్ ఆఫ్ ఫోన్. మీరు స్మార్ట్ ఫోన్ని ఒక 10% వాడుతున్నారు. అట్ ది సేమ్ టైం ఫ్యూచర్ జనరేషన్కు సెల్ ఫోన్ ఆల్సో చాలా స్ట్రెస్ఫుల్. దీస్ ఆల్సో వీ హ్యావ్ టు టీచ్ దెమ్ అగైన్ హౌ టు యూజ్ మీనింగ్ వే, మీనింగ్ఫుల్ వే. ఆల్ దీస్ థింగ్స్ ఆర్ గోయింగ్ టు హ్యాపెన్. దిస్ విశాఖపట్నం ఈజ్ గోయింగ్ టు క్రియేట్ ఎ హిస్టరీ ఇన్ ఎడ్యుకేషన్ సెల్. వీఆర్ బ్రింగింగ్ బెస్ట్ పీపుల్ ఇన్ ది వరల్డ్, బెస్ట్ కంట్రీస్ ఇన్ ది వరల్డ్, బెస్ట్ ఆర్గనైజేషన్స్ ఇన్ ది వరల్డ్ టు నెట్వర్క్ ఫర్ బెటర్ టీచింగ్, బెటర్ గేమింగ్ ఇన్ ఎడ్యుకేషన్. దట్ ఈస్ గోయింగ్ టు హ్యాపెన్. ఇఫ్ ఇట్ హ్యాపెన్ దట్ ఈస్ ది బెస్ట్ లైఫ్. వన్ షుడ్ ఎంజాయ్ బై లెర్నింగ్, దెన్ ఇట్ విల్ బి ఈజీ. వన్ షుడ్ లెర్న్ త్రూ గేమింగ్ అండ్ ఆల్సో ఇట్ ఈస్ ఏ వర్చువల్ రియాలిటీ ఫర్ ఎవ్రీథింగ్. బై సిట్టింగ్ హియర్ వాట్ ఈస్ హ్యాపెనింగ్ ఇన్ పోలవరం, హౌ మెనీ ప్రొక్లైన్స్ ఆర్ వర్కింగ్, ప్రొక్లైన్ అంటే తెలియదు ఒకరికి. ఇప్పుడు నాట్ వన్, ఆల్ టైప్ ఆఫ్ మెషిన్స్ యూ కెన్ వాచ్, ఈవెన్ స్టూడెంట్స్ యూ కెన్ లెర్న్. దట్ ఈస్ ది బ్యూటీ ఆఫ్ ఎడ్యుకేషన్ టుడే, వర్చువల్ రియాలిటీ, వర్చువల్ ఎడ్యుకేషన్, ఆర్టిఫిషియల్ ఇంటెలిజెన్స్, ఎనీథింగ్ ఫర్ దట్ మ్యాటర్. సో సిలబస్సే కాదు, టోటల్గా మార్పు రావాలంటున్నాను నేను. ఆ మినిస్టర్ గారు అన్నారు 50% సిలబస్ తగ్గించేస్తే మొత్తం అయిపోతుందా? సిలబస్ తగ్గిస్తే అయిపోదు. రీఓరియంటేషన్ ఆఫ్ ఎడ్యుకేషన్ ఈజ్ ఇంపార్టెంట్. టోటల్ సిలబస్ని రీఓరియంట్ చేసి వర్చువల్ క్లాస్ రూమ్స్ వచ్చి ఫీల్డ్ వర్క్ కూడా ఇంటిగ్రేట్ చేసి న్యూ వే ఆఫ్ టీచింగ్, న్యూ వే ఆఫ్ రీచింగ్. ఇప్పుడు ఏంటంటే ఎంఎస్సీ చదివిన వాడు, పిహెచ్డి చేసిన వాడు ఎంఆర్ఓతో మాట్లాడడం తెలియదు. దర్ ఈస్ అ ఇంటర్ఫేస్ ప్రాబ్లమ్స్. దిస్ ఈజ్ వెరీ ఇంపార్టెంట్ ఇన్ లైఫ్, లైఫ్ స్కిల్స్. వాట్ ఈస్ లైఫ్ స్కిల్? ఇఫ్ యూ గో అవుట్ ఆఫ్ కాలేజ్ వన్ హ్యాస్ టు ట్యాకిల్ పీపుల్. దట్ ఈస్ వేర్ ఇంటర్పర్సనల్ రిలేషన్స్, దట్ టైప్ ఆఫ్ ఎడ్యుకేషన్ హ్యావ్ టు బ్రింగ్ నౌ. టోటల్ ఎడ్యుకేషన్ షుడ్ బి మీనింగ్ఫుల్, నాట్ ఓన్లీ థియరిటికల్. ఎవ్రీథింగ్ టోటల్ డిజిటల్ లెర్నింగ్, డిజిటల్ ప్లాట్ఫామ్, టూల్స్, యూనివర్సిటీ టు బ్రింగ్ సిమిలర్ ఎకో సిస్టమ్ ఫర్ డిజిటల్ లెర్నింగ్కి, సర్టిఫికేషన్, ఎవ్రీథింగ్ విల్ బ్రింగ్ ఇన్ దట్ కాన్సెప్ట్. గేమింగ్, బెస్ట్ ప్రాక్టీసెస్ ఇన్ ఎడ్యుకేషన్, డిఫరెంట్ కంట్రీస్ ఇన్ ది వరల్డ్, అనిమేషన్, డిజైనింగ్, ఆర్టిఫిషియల్ ఇంటెలిజెన్స్. బ్రెయిన్స్ ఒకసారి ఎక్కడికి వెళ్తాయో ఎవరికి తెలియదు. దట్ ఈస్ వేర్ వీఆర్ గోయింగ్ టు వర్క్ ఇట్ అవుట్ ఆల్ దీస్ థింగ్స్. నేను మొన్న అందుకే అన్నాను ఫిన్టెక్లో సోఫియా తీసుకొచ్చారు, ఆ రోజు తీసుకురాలేదు, నెక్స్ట్ డే తీసుకొచ్చారు. నేను అందుకే కామెంట్ చేశాను, సోఫియా ఫెయిల్ కాలే మీరు ఫెయిల్ అయ్యారండి. మళ్ళీ దాని వెనకాల ఒక మనిషి ఉన్నాడు తీసుకురావడానికి, వాళ్ళు ఫెయిల్ అయ్యారు. దట్ ఈస్ ది బ్యూటీ ఫ్యూచర్. ఇట్ ఈస్ సెకండరీ. ల్యాండ్ ఒక 50 ఎకరాలు కావాలన్నా అవి ఇవ్వడం పెద్ద ఇష్యూ కాదు, ఇన్వెస్ట్మెంట్ బెనిఫిట్స్ ఈజ్ ఇంపార్టెంట్. నువ్వు వస్తే తీసుకొస్తాం. యా ఎస్ ఐ హ్యాప్ కోసం నేను అందుకే ఐ టోల్డ్ దెమ్ వెరీ క్లియర్లీ, if you talk it is a theory, if you produce outcomes it is a reality. Now next third tech, that is in 2019, you have to produce substantial results. First we had Visakhapatnam declaration, next this year we'll have again what is the declaration, next year we have to produce substantial results.
outcomes. We'll do it. నో యు ఆర్ వాచింగ్ మీ నేను ముందంతా కూడా రూమ్లో కూర్చొని ఆఫీసులో కూర్చొని మా కలెక్టర్ అంతా కూడా మాట్లాడేవాడు కలెక్టర్లు ఊర్లో పోమన్నా స్మార్ట్ వాట్ ఈస్ స్మార్ట్ విలేజ్ యు గో టు విలేజ్ అండ్ దెన్ మోటివేట్ పీపుల్ అండ్ క్రియేట్ ఇన్ఫ్రాస్ట్రక్చర్ యాడెడ్ టు దట్ హౌ టు యూజ్ దట్ ఇన్ఫ్రాస్ట్రక్చర్ సాఫ్ట్ స్కిల్స్ నాట్ ఓన్లీ హార్డ్వేర్ యు హ్యావ్ టు బిల్డ్ సాఫ్ట్ స్కిల్స్ ఆల్సో సాఫ్ట్వేర్ ఆల్సో దెన్ ఓన్లీ ఇట్ ఇస్ ది రియాలిటీ You are not finding any difference for the last 4 years in Andhra Pradesh. There is a visible difference. There is an attitudinal change. Why? ఇప్పుడు ఉదాహరణకు మీరు ఒక ఎగ్జాంపుల్ మీరు గుర్తుపెట్టుకోవాల్సింది ఆంధ్రప్రదేశ్లో ఫర్ ది లాస్ట్ 3 years దెర్ ఇస్ ఎ డెఫిసిట్ ఆఫ్ రెయిన్ఫాల్ లాస్ట్ బిఫోర్ ఇయర్ 29% లాస్ట్ ఇయర్ 16% దిస్ ఇయర్ 34% Our growth rate is 17.7% last year. Overall, 4 years, 11 plus. All India, only 3%. This year, rainfall takona, we are going to grow 17-18% again. How? It is only vision. Vision lo nenu ichana agriculture lo, agriculture e kaakunda, focus on horticulture, focus on livestock, focus on aquaculture, and also for agriculture linking of rivers and groundwater recharge and also micro irrigation it paid rich dividends today highest agriculture growth is Anantapur which is going to be become desert pratyokrevana idi edariga maaripothana jilla 2.5 times growth ochindi 4 years lo all districts 40-30% aithe a substantial maarpu ochindi that is strategy స్ట్రాటజీ ఉంటే విజన్ స్ట్రాటజీ ప్రాసెస్ పెట్టి ఎగ్జిక్యూషన్ చేసి అవుట్కమ్స్ వస్తే తప్ప ఇది కాదు ఆల్ ఇండియా లెవెల్ ఎంత అగ్రికల్చర్ గ్రోత్ 3% 4 times ఎక్కువ వచ్చాం నేనేమంటాను దానికోసం మీకు ఏమనేదంటే ఏదైనా సరే ఈరోజు నేను ఎవ్రీ టైం చెప్తాను మీకు వీఆర్ ఇన్ ఇన్స్పైరింగ్ వరల్డ్ కంపేర్డ్ టు అర్లియర్ ఆ ఇన్స్పైరింగ్ వరల్డ్ కానీ వెల్త్ క్రియేషన్కి అండ్ హ్యాపీనెస్కి బెటర్ లివింగ్ స్టాండర్డ్స్ కానీ మీరు క్రియేట్ చేసుకుంటే యూ కెన్ డూ వండర్స్ ఎడ్యుకేషన్ కావచ్చు అగ్రికల్చర్ కావచ్చు లేకపోతే మీకు వే ఆఫ్ లివ్ మున్సిపల్ అడ్మినిస్ట్రేషన్ కావచ్చు ఏదైనా సరే దిస్ ఇస్ గోయింగ్ టు హ్యాపన్ నౌ ఎవ్రీథింగ్ ఈజ్ అవైలబుల్ హౌ టు యూజ్ ఆల్ దీస్ థింగ్స్ ఫర్ ఓవరాల్ బెనిఫిట్ ఆఫ్ ద సొసైటీ ఈజ్ వెరీ ఇంపార్టెంట్ నిన్న నేను పోయి చూశాను మా అమరావతి మిమ్మందరిని ఒకసారి పిలిపిస్తాం యూ హ్యావ్ టు సీ దట్ విజన్ వాట్ ఈస్ గోయింగ్ ఆన్ దే అనదర్ 300 ఇయర్స్ 400 ఇయర్స్ నో వేర్ నో బడీ కెన్ బిల్డ్ దిస్ టైప్ ఆఫ్ సిటీ బికాస్ దే మే నాట్ గెట్ దట్ ఆపర్చునిటీ వై ఆర్ సేయింగ్ టు బిల్డ్ ఎ క్యాపిటల్ ఈజ్ ఎ క్రైసెస్ ఓకే ఐ గాట్ దట్ ఆపర్చునిటీ బట్ ఇట్ ఈస్ అ క్రైసెస్ ఐ కన్వర్ట్ క్రైసెస్ ఇన్ ఆపర్చునిటీ దెన్ ప్లానింగ్ చేయడం కానీ మేము ఇన్ని రోజులు కష్టపడి పనిచేసాం వీ హ్యావ్ పుట్ ఇట్ ఆన్ ఫీల్డ్ for execution now it is by seeing that we are all inspired now entha mundu paper meda undi ippudu field lo pettu results ostu untadi chuste vere rashtralu vere deshallo ekkada kuda india lo ekkada underground lo duct levu either water sewerage drinking water power or ict kadana ippudu technologies etlo vachayante I am working టోటల్ ఏసీ కూడా సెంట్రలైజ్డ్ అంటే మొత్తం సిటీకే ఉదిగా పెట్టాలని అడ్మినిస్ట్రేటివ్ కాంప్లెక్స్కి అంతా డక్ట్లోనే ఏసీ వెళ్ళిపోయాడు డిస్ట్రిక్ట్ కూలింగ్గా పెట్టి హౌ టు రెడ్యూస్ ది కాస్ట్ దిస్ ఇస్ ఎ వెరీ ఇంట్రెస్టింగ్ టైం ఇది ఓన్లీ ఇన్నోవేషన్ విశాఖపట్నం మనకు వచ్చినప్పుడు ప్రాబ్లం వస్తే ఎల్ఈడి బల్బులకు వెళ్ళాం ఒక్క రూపాయి ఖర్చు లేకుండా 30% కరెంటు తగ్గించుకొని ఎల్ఈడి బల్బు పెట్టాం కాబట్టి ప్రతి ఒక్కటి ఇలాంటి ఇన్నోవేషన్స్ ఆర్ ఇంపార్టెంట్ ఇట్ ఈస్ గోయింగ్ టు ట్రాన్స్ఫార్మ్ టోటల్ మీకు కూడా మీ ప్రెస్ వాళ్ళు అయితే 2000 మంది మనం విజయవాడలో ఒకటేది ఇక్కడ ప్రెస్ టౌన్షిప్ వస్తుంది ఒకటే కాంప్లెక్స్ వస్తుంది దట్ ఇస్ నో వేర్ ఇన్ ది కంట్రీ మీది కూడా ఇమ్మని చెప్పాను ఏమని చెప్పా నేను వస్తాను ఓకే నో ప్రాబ్లం నెక్స్ట్ టైం వచ్చి ఇప్పుడు వేద్దాం
నెక్స్ట్ టైం వచ్చి ఉంటే చేద్దాం. నెక్స్ట్ టైం ఇది ఒకటి ఉంది, ఒక ఫంక్షన్. వాట్ ఈస్ దట్ ఫంక్షన్? నెక్స్ట్ టైం ఎక్కడ మీకు మెట్టెక్ ఉంది, అప్పటి అప్పటి లోపల కంప్లీట్ చేయండి. ఆ రోజు ఫౌండేషన్ చేద్దాం వేసేయమంటున్నాం. అదే నేనే వస్తాను, ఆ రోజు కంప్లీట్ చేయమంటున్నాం. తప్పకుండా మీరు కూడా బాగా రాయండి. విశాఖపట్నం బాగుంది, బాగా తయారైంది, రాయండి. కాదు విశాఖపట్నంలో ఫిన్టెక్ కానీ, యునెస్కో ఇప్పుడు వచ్చినట్టు ఐహబ్ కానీ, రేపు రాబోయే రోజుల్లో మెట్టెక్ జోన్ కానీ, అది కూడా వరల్డ్లో బెస్ట్. ఈరోజు మొత్తం ప్రపంచం అంతా కూడా ఆసక్తిగా చూస్తున్నారు, ఎక్కడ ఆ టైప్ ఆఫ్ మెట్టెక్ పార్క్ రాలా, ప్రపంచం మొత్తం రాలేదు. సరే నిన్న ఈరోజు పిఎం స్టేట్మెంట్ చూశారు, సింగపూర్లో ఫిన్టెక్ సిటీ అని అన్నాడు. ఫిన్టెక్ బ్రహ్మాండంగా పోతాను. ఎక్కడుంది మరి ఆయన ఎక్కడో ప్రమోట్ చేసుకుంటున్నాడు. మొన్న ఇక్కడ పోయాడు, జపాన్ పోయాడు, ఒక మూడు పాయింట్లు మాట్లాడాడు. డబుల్ డిజిట్ గ్రోత్ అన్నాడు. ఎక్కడుంది డబుల్ డిజిట్ గ్రోత్? ఓన్లీ ఆంధ్ర. సెకండ్ అన్నాడు, ఎక్కువ సెల్ ఫోన్స్, ఎక్కడనే మొబైల్ ఫోన్స్ మ్యానుఫ్యాక్చర్ అవుతున్నాయని ఆంధ్రప్రదేశ్ సెల్ ఫోన్లు కూడా. మూడోది ఇంకోటి ఏదో మాట్లాడాడు, ఈజ్ ఆఫ్ డూయింగ్ బిజినెస్ అన్నాడు. వీఆర్ డిస్టెంట్ నెంబర్ వన్. నాలుగోది ఇస్రో గురించి మాట్లాడదు, ఎక్కడుంది ఇక్కడే ఉంది. కాబట్టి ఇవే వాళ్ళు చెప్పుకునే, అదే నేను చెప్పేది. దట్ ఇది ఈరోజు ఇన్ఫ్లేషన్ కూడా చూశారు మీరు, లోయెస్ట్ ఇన్ ది కంట్రీ ఇన్ఫ్లేషన్. ఐఎమ్ వెరీ హ్యాపీ. ఎక్స్పీరియన్స్ కంటే కమిట్మెంట్. ఆయన విల్ కోఆర్డినేట్. ఒక పని చేయండి, మీరు విశాఖపట్నం తిరుపతి కూడా కోఆర్డినేట్ చేస్తాం, అన్ని జిల్లా ప్రశ్నలు కూడా. ఒకసారి మీరు పోయేసి పోలవరం చూసి అదే మార్గం అమరావతి చూసి మీరు బ్యాక్ వస్తే మీకు ఒక ఐడియా వస్తుంది. విల్ ఆర్గనైజ్, విల్ ఆర్గనైజ్. థ్యాంక్ యూ.